আগো 1 2 3 4 তো हेलो फैमिली कैसे नहीं आशा करी सभी भाले ही। तो फिलहाल मैं आया এখন नागाजांका में और फिलहाल रविनाथ दी के घर में आई और इस साइड आए हैं हमदे रविनाथ दी। नमस्कार। तो फिलहाल এখন मैं हमने जाए ही कहाँ जाए मोरिनी ने। तो मोरिनी जाए ही मोरिनी में विशेष एक काम में जाए ही। तो की काम में जाए ही तो उन्हीं के सब बताबो और चलो वहाँ जाके तो बताबो ने। चलो निकलो। तो फिलहाल बहुत गरम दिसे बाकी की होबे की काम में जाए ही तो उन्हीं के सब बताबो सारे खुले ने। तो चलो वीडियोटा स्टार्ट करवा तो नहीं देखते हुए बिना स्किप करे यार बहुत दिन के तो फिलहाल बहुत दिन के बाद एक ब्लॉग आते तो कि बतावे की काम में जाए ही सब कुछ तो होने के देखा हुई। तो चलो वीडियोटा स्टार्ट कर देते ना। पाए गली और इस साइड अंदर रविनाथ दी। बेस्ट ऑफ लक। तो फिलहाल हमने एक गान कोई रही तो बहुत दिन सपना एक रहे स्टूडियो में गान गाए वो तो बहुत दिन से सोच रही बट टाइम नहीं मिलक पाते और पैसा भी ना आते रहे। तो फिलहाल बहुत जुगाड़ पाती करे कुने गान एक कीर्कन होबे की होबे कुछ नहीं जानी फार्स्ट टाइम एक्सपीरियंस तो की होबे की ना सब कुछ तो सॉन्ग शेयर करब और तनी सपोर्ट कर बोले आशा रखली। तो फिलहाल এখন रविनाथ जाते प्रथम गान गायकले तो फिलहाल तार पीछे मोर टान आवे तो की होबे की ना कुछ नहीं जानी ऐसे देखते पारे पूरा सेटअप और इस साइडे हांडे रविनाथ दी। बेस्ट ऑफ लक डे। तो फिलहाल चलो এখন এনেকে কাম স্টার্ট হই তো बाद में তোর সঙ্গে बात করব। তো हेलो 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 শুনিছা মোৰ মাতটো আমি আকৌ শুনা নাই নহয় চাউণ্ড শুনি আছে हेलो মোৰ মাতটো শুনিছা না তোমাৰটো শুনা নাই ৰবা মই লক हेलो কোৱাচোন हेलो কোৱা हेलो हेलो বঢ়িয়া ৰবা শুনিছা ন ভলিউম কমাই দিম দেই চব। তো ফাইনালি রবিনাথ দিকের কমপ্লিট হয়ে গেলে কিরকম লাগলো? ভয় লাগলো ইমান গোৱাই কাৰণে ঘনে ঘনে একটা মানে আমার ফার্স্ট নহয় জানো ঘনে ঘনে একেটাকে গোৱাই আহে। তো কিবা বলবি ऑडियंस के? तो फिलहाल रविनाथ दिकेर तो हो ही गेले पर हमार এখন बैंड बाजा है মানে কি বলবি আর ফার্স্ট টাইম কোনো নলেজ নাই कि কিরকম গাবো লাগে কি কথা আর আমার শুরুটা में হবে এক না ওটা भी নাই জানি আমি যদি নাই হয় তো তবে দেখা যাবে কারণ কিন্তু গানটা বেয়া নাই করবো কারণ অলরেডি আমার আওয়াজটা বেয়া তোরা গম পাই অলরেডি। তো ফিলহাল চলো কি হবে দেখবো ভয় নাই করবো ভয় লাগে অলরেডি না। তো ফাইনালি রেকর্ডিং কমপ্লিট হয়ে গেলে বাকি ফাইনাল গানটা কীরকম ওলায় কি হয় ভাল হবে বেয়া হবে কিছু নাই জানছি কারণ ফার্স্ট টাইম একটা নতুন ফিল্মে যায় আহি তো কীরকম হবে আমরা भी নাই জানি রবিনাথ হয় নাই আশা করি ভাল হোক বেয়া হোক যাতে সবেই জন দেখবি আর সাপোর্ট কষ্ট করবে করছি না আমরা ঠিক আছে।
নতুন একটা ফিল্মে আগবাড়ছি, তো প্রথমবার কি হবে নাই জানি। তো তহনি আশা করি তহনি সাপোর্ট করবা। আর এখন রবীন্দ্রনাথ যায় ঘর আর হামদি যাব গোলাঘাট। তো আজকের ব্লগটা এইখানে খতম করছি, কারণ এখন যাব মই ঘর। তো আশা করি তোদেরকে ভিডিওটা ভাল লাগলে তো ভিডিওটা লাইক করবি, কমেন্ট করবি, আর চ্যানেলটা আমার নতুন আহি তো সাবস্ক্রাইব করে দিবি। তো বাই বাই। আগো